南部历经热浪跟旱象之后，迎来了降雨，但这一场暴风雨威力超乎预期，风速达到每小时224公里，相当于是强台等级，甚至有如是龙卷风，导致了观光胜地科西嘉岛至少造成了6个人死亡，4.5万户停电。 狂风骤雨狂吹，一场威力超乎预期的暴风雨18号席卷南法观光胜地科西嘉岛，风速每小时224公里，相当于强烈台风等级。法国气象单位更形容这是场残暴的风雨，携带的强风威力堪比龙卷风，并造成多人死伤，4.5万户停电。其中2名死者来自这处野外营地，大树不敌强风被连根拔起，不幸砸中游客。法国内政部长达马南也来到现场视察，表达慰问。Je veux dire à la Corse, je veux dire évidemment aux familles, notamment aux familles de touristes qui ont connu des décès ou des blessés graves, évidemment toute la 这场暴风雨也扑向南法海港城市马赛，夜空中雷电交加，街道也成了湍急溪流。男子冒险涉水，却被一路往下冲，目击民众惊呼连连。马赛在24小时内下完整整半年的平均雨量。Cette intensité est telle que finalement, d'une part, dans le cours d'eau, l'eau arrive très très rapidement. Et disparaît tout aussi vite. Donc c'est une remontée de débit qui est finalement. 南法最近面临热浪跟严重干旱，如今这场大雨来得突然，虽然短暂舒缓了闷热天气，却对旱象没有太大帮助。李尔豪斌。